నా పేరు డాక్టర్ సిఎల్ వెంకట్ రావు. మనం ఇంట్లో వాడే నూనెలు, ఏ నూనె వాడితే మంచిది అనే చాలామందికి అనుమానాలు ఉంటాయి. మార్కెట్లో రకరకాల నూనెలు ఉన్నాయి. పత్రికల్లో, టీవీల్లో అడ్వర్టైజ్మెంట్లు వస్తాయి. ఏది వాడితే మంచిది అనేది ఒక స్పష్టత లేదు చాలామందికి. నూనెలు సాంప్రదాయంగా మనం గానుగ నుంచి వచ్చిన నూనె వాడేవాళ్ళం. గానుగ పూర్వకాలంలో ఎద్దు తిరుగుతూ ఉంటే, ఎద్దు తిరిగేటప్పుడు గానుగ ఆడటం వల్ల నూనె ఉత్పత్తి అయ్యేది. నూనెతో పాటు చెక్క వచ్చేది.